ใจ๊เวลาประมาณเกิ่งวัน เกิ่งวัน เกิ่งวันเจ๊าตี้พดไปประมาณ 2-3 ชั่วโมงนี่ศรัทธา ก็ได้ปัจจัยครบจ๋ำนวนตี้จะเปลี่ยนล้อรถยางรถ ก็เลยได้ปิดฮับสมัครไปแล้ว ต๋อนนี้ วันนี้ตุ๊ปี้หนุ่มจะเอารถไปทำ ไปเปลี่ยนยางเปลี่ยนล้อเนาะ ก็ต้องขออนุโมทนาบุญนะ กับศรัทธาญาติโยมตังหลายตี้ฟังเรื่องราวต่างๆ ตี้อาตมาจัดรายก๋านบอกบุญไป คือถ้าจะบอกบุญแต่ละครั้งอาตมาก็ต้องพิจารณาเหมือนกั๋นศรัทธา บ่ใจ้ว่าบอก อยากบอกอะหยังก็บอกไปเรื่อยบ่ได้เนาะ บางครั้งบางทีก็จ๋ำเป๋นต้องขออนุญาตครูบาอาจ๋ารย์ก่อน เพราะเฮาใจ๊สื่อของเปิ้น ใจ๊สื่อตางวิทยุก็ดี วันก่อนบ่ได้ออกวิทยุนะ ถ้าวิทยุเนี่ยก็คงจะมีศรัทธาญาติโยมกิ้งก้างมาหลายคนอยู่ ตี้เรื่องของรถวัดฝายหิน ไปแต่ตางเฟซบุ๊กเนาะ แล้วพอดีตะวานี้อาตมาลืมเวลาศรัทธา ลืมเวลาว่าอัน ปกตินั้นท่านพระครูอภิวัฒนวิกรมเปิ้นจะหื้อเวลาอาตมา 6 โมงเถิง 7 โมงก็อย่างวันเสาร์ แต่ว่า เอ๊ะ ลืมอะหยังสักอย่างใจ๊นะ แต่วานี้บ่ได้ออกรายก๋านสักกำ 6 โมงเถิง 7 โมง มีคนเขาถามว่า ลูกตุ๊บ่ออกรายก๋านก้านะ ว่า เออ มันบ่เถิงเวลาอี้วะ เลยลืมไปว่าอันตั๋วเก่าจะต้องออกรายก๋าน อัน 6 โมงเถิง 7 โมงตะวานี้ ก็บ่ได้ออกสักกำ ก็บ่ฮู้ว่าตะวานี้ครูบาอาจ๋ารย์ท่านได้แจ้งมาก่อว่า 6 โมงเถิง 7 โมงตะวาเนาะ เอา ทุกวันเสาร์ หรือว่าอันเป๋นรายก๋านประจ๋ำของครูบาอาจ๋ารย์ตี้เปิ้นเกยจัดไปแล้วก็บ่ฮู้เนาะ ซึ่งเป๋นเวลาบ่ใจ้เป๋นเวลาตี้อันประจ๋ำของอาตมาศรัทธา บางครั้งบางวันเต้าอั้นตี้ครูบาอาจ๋ารย์เปิ้นแจ้งมา แต่ตะวานี้บ่ได้ผ่อแต๊ๆ บ่ได้ผ่อตางเฟซบุ๊กของท่านอาจ๋ารย์ว่าเปิ้นแจ้งมาก่อ เนาะ ก็เลยตะวานี้ก็บ่ได้ออกเนาะ ตะวาก็มีกิจกรรมตี้วัดเหล่ามณฑา เป๋นงานตี้ญาติโยมเปิ้นเอาผ้าห่มเนาะ ผ้าสบาย ผ้าห่มพระเจ้า มาถวายห่มพระเจ้า ตี้เป๋นพระประธานศาลาปฏิบัติธรรม ศาลาบำเพ็ญบุญของวัดเหล่ามณฑา ก็เป๋นญาติโยมในเครือข่ายคลื่นสีขาว เป๋นวันเกิดเปิ้นตวย ก็เลยได้ร่วมบุญกับครูบาอาจ๋ารย์มาต้อนฮับขับสู้ดูแล เพราะว่าน้องสาวคนนี้นั้นมีงานของครูบาอาจ๋ารย์ เปิ้นไปจ้วยตลอดศรัทธา ไปจ้วยโดยตี้บ่เอาก้าจ้างรางวัลหยังสักอย่าง ไปจ้วยจัดดอกจัดดวง มีกิจกรรมของครูบาอาจ๋ารย์ก็มาจ้วยตลอด ตี้วัดเหล่ามณฑานี่ก็เช่นเดียวกั๋น เปิ้นก็มาตลอด ตะวานี้ก็เลยได้ต้อนฮับขับสู้ดูแลกั๋นเนาะ ก็เอาบุญมาหื้อศรัทธาตังหลายอนุโมทนาเนาะ สิ่งตี้อู้มาทั้งหมดนี้ก็เป๋นกิจกรรมตี้ได้ทำร่วมกับครูบาอาจ๋ารย์ ชั่วโมงแรกนี้ก็คงประมาณนี้ก่อนเนาะ จะแบ่งเวลาหื้อศรัทธาญาติโยมได้โทรมา โอ้ ตี 3 50 นาที เอาละศรัทธาญาติโยม เอา ชั่วโมงแรกนี้โทรมาอู้มาจาก่อนๆ ก็เดี๋ยวแหม 10 นาทีอาตมาก็จะขอพักผ่อนสักกำ จะได้กิ๋นน้ำกิ๋นท่า ใจ๋มากปากดี อู้นักเป๋นชั่วโมง ชั่วโมงคอมันแห้งเหมือนกั๋นนะศรัทธาเนาะ 0808844173 เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายโทรมากั๋นได้ 0808844173 ใผสะดวกโทรมาก็โทรมาเนาะ เอ้า มาแล้วท่านอาจ๋ารย์ พระอาจ๋ารย์กฤษ พุทธอุทยาน ถวายความเคารพครับ ถวายความเคารพครับ ท่านอาจ๋ารย์ อากาศพอดีนะวันนี้เนาะ เออ อากาศดีครับ ทางนี้ก็เย็นสบายดี พอดีอะ เมื่อวานนี้หนักหน่อยหนึ่ง โอ้ หนักเลย ทางนู้นหนาวเลยเหรออาจ๋ารย์ เตรียมตั๋ว วันนี้ไม่เท่าไหร่ เมื่อวานนี้หนักเนาะ อ๋อ ครับผม เตรียมตั๋วบิณฑบาตหรือยัง เตรียมตั๋วไปบิณฑบาตหรือยังวันนี้ ครับ เตรียมตั๋วครับ ยังกำลังนอนฟังท่านอยู่ โอ้ ถวายความเคารพท่านอาจ๋ารย์เนอะ มีโอกาสจะไปแวะแอ่วหาครับ ท่านอาจ๋ารย์ครับ ครับ ต้องแจ้งก่อนนะครับ เดี๋ยวผมไม่อยู่ ไปบิณฑบาตเลยยังไม่ได้กลับ จ้า จ้า สาธุครับ ถ้าได้มีโอกาสไปจะแวะไปครับ ถวายความเคารพครับ ตุ๊ลุงครับ ครับ ครับ สาธุ สาธุ โอ้ ตุ๊ลุงกิจ เจริญปอน แม่บัวไข วงหาร บ้านโทกหัวจ๊าง เจ้า ติดตามอยู่นะอาจ๋ารย์ โอ้ ขอบคุณเนอะแม่เนอะ บ่ได้ยิน 2 วันแล้วนะ ว่าไปไหน มาเพ่ มาเจียงใหม่เพ่ มาเจียงใหม่ เจียงใหม่ หนองห้าว่า เมื่อไหร่คนไปไหนจ้า ขอคนก็เดินไปหา เออ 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 อย่างคนมันก็เกี่ยวกับเนาะ ว่าเอี้ย เจ้า เจ้า สาธุนะ อีแม่ ขอบคุณเน้อ เจ้า เมาหัวกะหายแหนหน่อยนะ พระอาจารย์ เออ ดูแลตั๋วเองเน้อ สาธุ สาธุ เอ้า 4774 นมัสการเจ้า 4774 ตังใดจ้านี่ แม่บุญปั๋นห้วยงูเจ้า แม่บุญปั๋น อีแม่ ถ้าจะวันพูกนี่บ่ตัน แต่แม่บุญปั๋นห้วยงู อันวันนี้ถ้าบ่ตัน แต่อันวันนี้จะไปเอาหยังก่อนเนี่ย มันอันต้นไม้ มันเป๋นต้นหยังฮู้ ต้นบ่าแคน ต้นบ่ากาดอย่างเนี้ย มีญาติโยมเปิ้นเอาฝากหื้อหลวงป้อเมืองฝางของเฮาอะ แต่ว่ามันอยู่ปู๊นอะ มันอยู่อันเหมืองบ้านลุก เหมืองหง่าอย่างปู๊นนะ วันนี้เจ๊านี่ต้องเปิ้นนัด 9 โมงนี่นะ เฮาก็จะไปเอาหั้นก่อน แล้วก็ก่อยเดินทางไปตี้แม่แตงก่อน วันนี้ถ้าจะนอนแม่แตงแล้ว วันพูกขวายขวายจะออกจากแม่แตงไปแม่ เจ้า เดี๋ยวจะได้จะโทรบอกตังเพจนะแม่เนอะ เจ้า เจ้า แม่สบายดีเนาะ เจ้า สบายดีเจ้า เออ นอนฟังท่านอาจารย์อยู่ นอนฟังไปเต๊อะ วันเจ๊าอยู่นะ อันนี้ก็อู้ไปตวย หาวไปตวยนั่นละ เออ ขอบคุณอีแม่เน้อ เจ้า เจ้า สาธุ บุญฮักษาอีแม่ เออ ปี้น้องบ้านห้วยงู ฟังท่านอาจารย์ตลอดเลยนะเจ้า โอ้ ขอบคุณ โอ้ นั่นกะห้วยงูในเนาะแม่เนาะ เจ้า ห้วยงูในเจ้า เออ เฮาจะไปแอ่วสักกำก็ไปเที่ยวนี้นะ สาธุแม่ เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ อ้าว โอ้ ตะกี้สายหลุดไปสายนึ่งเน้อ เอามาใหม่ มาใหม่ โยมแม่จากตังปู๊นเหมือนกั๋น เจริญปอน โยมแม่พวงพกา นมัสการเจ้าท่าน แม่สบายดีเนาะ เจ้า สบายดีเจ้า วันนี้อยู่เหล่ามณฑาเน้อแม่เน้อ อยู่หลายวันก่อ วันนี้ก็จะไปแล้วนะแม่ จะไปอันสันป่าตองกำ ไปอันวัดสันป่าตอง ไปกราบศพครูบาอาจ๋ารย์ ซึ่งเปิ้นนั้นอยู่ตี้เปิ้นมรณภาพเนาะ อยู่วัดสันป่าตองหั้นนะแม่ จะไปนอนหั้นคืน แล้วก็วันพูกนี้จะไปอันเมืองฝางเน้อแม่เน้อ เจ้า ฮักษาเนื้อฮักษาตั๋วดีๆ เน้อ มันหนาวแล้วนะ เจ้าแม่ ขอบคุณแม่เน้อ เจ้า สาธุ สาธุ บุญฮักษา ฮักษาเนื้อษาตั๋วหื้อดีนะเนาะ เป๋นกำตี้ฟังแล้วดีใจ๋ ศรัทธาญาติโยมห่วงใย เจริญปอนอี่แม่ ปี้น้องแม่สูน กราบไหว้สาเจ้า ขอนมัสการเจ้า ท่านมหาสมชาติ เออ แม่คำมีเนาะ แดงเจ้า เนาะ แม่คำแดง แดงของมี เอามารวมกั๋น ไม่ได้เจ้า เออ ฟังอยู่ตลอดนะ ขอบคุณ ขอบคุณ นี่จะไปแอ่วเมืองฝางวันพูกอี่แม่เน้อ วันพูกจะไปเถิงเมืองฝาง อ๋อ แม่คงบ่ได้ไปหาเจ้า เป๋นหยัง แม่ได้เข้าหลัง เออ หน่อย อี้ก่ะ อี้ก่ะ ได้อู้กั๋นนี่อี้ก็ดีแล้วเหรอ เนาะ เจ้า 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 บุญฮักษา บุญ ก๋ำลังใจ๋เน้อ สาธุ บุญฮักษาแม่เน้อ บุญฮักษา บุญฮักษา เจริญปอน โยมแม่แก้ว กาดโป่ง ห้างฉัตร อี่แม่ ตื่นเจ๊าอยู่นี่ เอ้อ จืนก็บ่ตื่นเตี้ย เจ้า ว่าลูกจะอันนี้แม่เจ้าก็ตกจังหวัด เออ อินดูอ่ะ อินดูตะ เออ แต่ว่าได้ฟังลูกหลายวันแล้ว เออ มันได้ยินเสียงอ่ะ เออ แหนมอยู่ ง่อมหาเหมือนกั๋นกะ หึ เออ ก็น่าจะง่อมหาลูกไปกัน ได้ยินเนี่ย ขอบคุณอี่แม่นักๆ เน้อ ติดต๋ามลูกเบา น่าจะ ทำไรหาลูกก็ห่วงอ่ะ สาธุ สาธุ ขอบคุณ ได้ยินเสียงแต่ โอ้ อะไรหาว่าลูกอยู่ไหน เออ น่ะ อยู่ไหน วันนี้อยู่เพ่นเน้อ อยู่วัดเหล่ามณฑาเพ่นอี่แม่ อ๋อ ยังบ่ได้มาวัดเฮาเตื้อละ ยังอี่แม่ จะไปเมืองฝาง จะไปแม่สวยยังอยู่ อ๋อ สาธุนะ ขอบคุณแม่เน้อ จ้า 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 สาธุ สาธุ สาธุเจ้า อ้าว เจริญปอนแม่น้อม สุภาวงศ์ เจ้า สาธุเจ้า เมินนะเนาะ บ่ได้โทรหากั๋นแต๊ นั่นก่ะ เออ ว่าอี่แม่หายไปไหนจ้า เอกอะ เอ้ย ตั้งเนี่ยพ่องอีกอะ กั๋วเปิ้น เออ นั่นนะ ถ้าบ่โทรมาก็ มันก็ง่อมหากั๋นก่อนะ เอ๊ะ เปิ้นไปไหนกั๋น เดี๋ยวว่าบ่ได้ฟังเลยจ้า อีกอะ ฟัง ฟังกู้ต๋นกู้องค์อะ ดีแล้ว ดีแล้ว เจ้า ขอบคุณอี่แม่เน่อ บุญฮักษาอี่แม่ ขอบคุณนักๆ เจ้า เจ้า เจริญปอน โยมแม่น้อม สุภาวงศ์ ได้หื้อก๋ำลังใจ๋ ฟังทุกต๋นทุกองค์ โยมแม่นวล เทพเสด็จ เจ้า ไหว้สาเจ้า เจ้า อี่แม่ เออ ช่วงนี้บ่ใค่มีเวลาเนาะ ได้ฟังก็แม่ ต๋อนเจ๊าอย่างเงี้ยนะ โอ้ เจ้า อี่แม่ ไปสวนกะ เก็บกาแฟ เจ้า กะ เจ้า เก็บกาแฟเจ้า โอ้ย เออ เออ กาแฟเฮาก็ว่ากาแฟเขา ฮะ เก็บของเปิ้นเจ้า ของแม่ก็มี แล้วแม่หื้อลูกเก็บเหีย อ๋อ เจ้า เจ้า ของแม่มันไก๋ แม่ไป ลำบาก ไปยาก เออ เก็บ เจ้า แถวใก้ๆ นั่นแหละ เก็บของเปิ้น เออ ก็ดีเนาะแม่เนาะ เอาหื้อลูกเก็บ ลูกก็หื้อ เอาเงินปันห้องเนี่ยค่ะ เจ้าแม่ เจ้า อัน ตุ๊ลุงแดงเปิ้นไปมีปอยหลวงตี้ 19 นี่เหรอ โอ้ มาตรงกั๋น เปิ้นจะไปธุระตั๋ว มาปอยหลวงแหม เออ นั่น เปิ้นมาบอกเนาะ เปิ้นบอกเนาะ บอกตุ๊ลุงเปิ้นนั้น งานอย่างต่างๆ บางเตื้อมัน เปิ้นก็บ่ได้บอกในเครือข่าย แต่บอกครูบาอาจ๋ารย์รูปอื่นอยู่ก้า เฮาบ่ฮู้นะ เปิ้นมีนี่นะ ประปานให้นะ เปิ้น อ๋อ จะว่าเปิ้นนะ เจ้าแม่ อ๋อ เออ แสดงว่าเปิ้นมาจ้วยเขาได้ เจ้า เปิ้น เจ้า วัดประปาน เปิ้นฮักษาก๋านอยู่นี่เนาะ อ๋อ เจ้าแม่ โอเค แต่เฮาบ่ได้ไปจ้วยเปิ้น เปิ้นมีกี่วัน วันเดียวอะก้า เปิ้นมีวันตี้ 19 เปิ้นขอหมู่แม่บ้านแปดหมู่บ้านนี่ไปร่วมขบวนนะเจ้า อ่ะ อ่ะ สาธุนะแม่เนอะ ขอบคุณนี่แม่นะ เจ้า คิดถึงเนอะ สาธุ ลูกเนอะ สาธุ สาธุ เอ้า ศรัทธาญาติโยม โอ้ มี เอ้า แม่บัวคำ เทพศิริ เอ้า ฮับแหมสายก่อนเนาะ ฮับสายนี้แล้วก็จะพักกำเนอะ ศรัทธา เดี๋ยวชั่วโมงหลังค่อยโทรมา เจริญปอนโยมแม่ เจ้าลูก เจ้า วันนี้บ่ได้ไปบิณฑบาตเนอะ อยู่เจียงใหม่เพ่เนอะ เจ้า ฮักษาตั๋วเองลูกเนอะ สาธุแม่ ขอบคุณ ขอบคุณเนอะ บุญฮักษาเนอะ เจ้า แม่เนอะ คิดถึง เจ้า ขอบคุณเจ้า กึ๊ดเติงหาเหมือนกั๋น ปี้น้อง ขวัญมาใส่บาตรลูก โอ้ย อินดูตะ อินดูตะ เกิดผล โอ้ย ลูก สาธุ สาธุ ขอบคุณ ขอบคุณเนอะแม่เนอะ กึ๊ดเติงหาทุกท่านทุกคนเหมือนกั๋น จะไปบิณฑบาตอยู่ประจ๋ำตี้โทกหัวจ๊างเนาะแม่เนาะ เจ้า เจ้า สาธุ อ้าว ฮับสาย ไปหากั๋นลูก ก็แหมสัก 2-3 วัน ถ้าจะได้ปิ๊กไปแหมกำแม่ เจ้า เจ้า สาธุเนอะ อ่ะ เอ้า แม่ดวงดี นารัตะ โอ้ บุญมาอยู่เนาะ เปียะน้ำหมวยน้ำค้างหมด บุญมาอยู่ เจริญปอนอย่างใด บุญมาแล้วก็ไม่ปากไม่จา กึ๊ดใจ๋ว่าลูกเป๋นขังๆ จ้า เอ๊ะ บ่หันออกสถานี อ๋อ อย่างใดล่ะ ดับปิ้งอย่างใดอี้ล่ะ ตะวานี้บ่ฮู้ว่า นั่นอาจ๋ารย์เปิ้นนั้น หื้อเวลากำหื้อหมดตะวา แต่อาตมาลืมไปเลยแหม ตะวากู้เตื้อ เออ กู้เตื้อวันเสาร์นี่ ตะวาวันเสาร์ใผออกบ่ฮู้ 6 โมงเถิง 7 โมง อีแม่จันทร์ดีแล้ว จันทร์แล้วก็บ่หันออกนะ จันทร์ อ๋อ จันทร์แล้วกะ จันทร์แล้ว เจ้า ไปไหนบ่ออก ออกเก๊ากา ออกกา ออกว่ายังวันนี้นะ อ๋อ ออกกา ออก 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 จันทร์แล้วออกอยู่ เจ้า ขอบคุณอีแม่นะ จะพักกิ๋นน้ำก่อนนะ เจ้า สาธุ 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 โอ้ย อีแม่ อีแม่จะพักกิ๋นน้ำก่อน ยังก่อนบ่ โอ้ มานี่ลุบๆ แล้ว หึ หึ เออ สาธุ สาธุแม่ เออ เพ่ก็ฟังอยู่ รอฟังเนี่ย โอ้ นอนฟังกะ นอนฟังตวยหลับ เออ ตวยไปนั่นกั๋นเนอะ เออ เออ ใส่เครื่องหายใจ๋อยู่นี่ ยังบ่ได้ถอดเลยนี่ โอ้ อินดูตะ ดูแลตั๋วเอง เนี่ย ใส่เครื่องหายใจ๋อยู่เนี่ย ดูแลตั๋วเอง ต่างอู้เนี่ย จ้า โอ้ เจ้าแม่ เออ เนาะ สู้ๆ นะ ชีวิตต้องสู้เนาะ ค่ะ ค่ะ เออ เป๋นกรรม เป๋นเวร เป๋นกรรม พยากรรม อู้ยเนาะ เออ บ่ว่า เฮาบ่กึ๊ดนัก เฮาแค่มีลมหายใจ๋ ดูลมหายใจ๋ของตั๋วเก่า ทุกคนเหมือนกั๋น อี้แม่ เออ ค่ะ ค่ะ เออ เฮา เออ ก็รอลูกจะมา บ่ได้จะมาเนี่ย น่าก็ ตึงมีเวลาน่ะ เดี๋ยวตึงจะหาเวลาแทรกไปครับได้อะ เออ รอแล้ว รอถาม เออ ดีบ่ดี วันนี้จะสดไป โอ้โห ถ้าสดไปจะบอกหื้อเนาะ เจ้า เจ้า สาธุนะแม่นะ เจ้า เอาละ เจ้า จะขออนุญาตพักผ่อนสักกำเน้อ ศรัทธาญาติโยมตังหลายตี้ ติดต่อมาตางโทรศัพท์ต๋อนนี้ พักกั๋นสักกำเนาะ เอามา พักก่อนเต๊อะ เจ๊ พักก่อนบ่ เจริญปอน 4432 ท่านอื่นๆ ตี้ฟังอยู่ ขออนุญาตนะ เจ้า เจ้า ไอ้แม่จากไหนนี่ แม่จันทิพย์ ทับทิมศรีเจ้า แม่จันทิพย์ ทับทิมศรีอีกอะแม่ เจ้า บ้านไหน วัดเกตการามเจ้า โอ้ วัดเกตการาม ปะกั๋นเมินนี่แม่ เจ้า ช่วงนี้มันไป โทรไปก็บ่ โทรไปก็ติด ติดก็ติด แล้วก็ท่านพับก็เลย เออ บ่ได้โทรสักกำ เออ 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 เนาะ เจ้า ช่วงนี้บ่ได้ไปทำโฮงตานไหนกะ อี่แม่ อ๋อ วันนี้บ่ใค่สบายอะเจ้า เนาะ อ่อนแรงอะเจ้า โอ้ย เอ็นดูตะ เออ ก็บ่ค่อยได้ไปไหนเนาะ ช่วงนี้เนาะ เจ้า ขอหื้อปันหอมปันหายเน่อ บุญฮักษาเน่อแม่เน่อ เจ้า เออ ทำคุณงามความดีมาฮักษา ขอบคุณนะเจ้า สาธุ สาธุ เอ้า ศรัทธาญาติโยมตี้ฟังอยู่ก็เปิดโอกาสหื้อได้พักกำเนาะ บ่โทรเตื้อ เพราะว่าอาตมาจะใจ๊โทรศัพท์เครื่องนี้เปิดเพลงหื้อศรัทธาอี่ป้ออี่แม่ฟังสักเพลงก่อนอี่เน่อ อ้าว ฟังเพลงสักเพลงก่อนเน่อ เอาละ ศรัทธาญาติโยม มาเค่อแหมแล้ว เค่อแหมแล้ว อะหยัง อะหยัง อันนี้บ่ได้ยิน บ่ได้ยิน เอาเนาะ ต๋อนนี้ เดี๋ยวจะพักสักกำนะ แล้วก็จะได้หื้อศรัทธา ญาติโยมได้ฟังรายก๋านต่อเนาะ ช่วงนี้ ศรัทธาญาติโยมอยู่ตี้ตางคลื่นสีขาวก็ดี ตางลำปางเนาะ ลำปางก็ฟังจากสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ วันนี้ก็โทรมาหลายต้านเหมือนกั๋น 106.50 นะ ก็ฟังกั๋นตี้ลำปางเนาะ ก็ขอบคุณทุกท่าน ตี้ฟังรายก๋านกั๋น ติดต๋ามกั๋นประจ๋ำ อ่ะ ฟังเพลงสักเพลงนึ่งก่อนเนาะ ฟังสารธรรมยามค่ำ จากอุทยานธรรม พระสุนทรมุนี 106.50 หมุนคลื่นมาตามความถี่ ฟังพระนักเทศน์เสียงดี เมตตาให้ธรรมเป็นทาง เสียงธรรมปลิวลอยตามลม เทศน์โปรดญาติโยม ตปัญโญ จัดทำรายการ ธรรมะพระโพธิญาณ เลิศล้ำกว่าธรรมทั้งปวง ศรัทธาญาติโยม เพลงบ่จบเนอะ เพลงบ่จบ แม่ยายพรโทรมาไม่รับแล้ว อ้าว เอา นะ ปอละ เอา ศรัทธาญาติโยม เข้ารายการชั่วโมงที่ 2 ปบปะกั๋นวันนี้เป๋นวันตี้ 14 เนอะ 14 เดือนพฤศจิกา วันจันทร์แล้ว ศรัทธาญาติโยม เกือบจะเกิ่งเดือนแล้วเนอะ ขอบคุณตังศรัทธาญาติโยม แม่ยายพรเพิ่งโทรมาเตื้อต๋อนอู้นี้ จะเพิ่งโทรมาเตื้อ ขอบคุณญาติโยมตังเมืองฝางเนอะ มีหลายท่านตวยกั๋น เปิ้นฟังรายก๋านอยู่ แต่ว่าบ่ได้โทรมาเนาะ แจ้งมาตังไลน์ โยมแม่ฟังอยู่เนอะ ตะกี้โยมแม่แดงครองมีฟังมาหาอยู่ตลอดเจ้า กราบไหว้สาเจ้า เป๋นก๋ำลังใจ๋เนอะ โยมแม่น้อม สุภาวงศ์ ก็ท่านมหาเจ้า เสียง เหีย เสียดายบ่ได้ไป เอา เสียดายบ่ได้ไปทุ่งโป่ง โอ้ ขอบคุณ บ่เป๋นหยัง อี่แม่เนอะ ขอบคุณนักๆ ขอบคุณหลายๆ โยมแม่นิตยา ปินตาคำ โทรเข้ามาตังไลน์นะ ถ้าโทรตังไลน์นี่บ่ได้ฮับนะ บ่ได้ฮับเนาะ เอาละ ศรัทธาญาติโยม เจอกั๋นชั่วโมงตี้ 2 เนาะ ชั่วโมงแรกนั้นได้อู้เถิงงานตี้ทำในช่วงนี้ ไปจ้วยครูบาอาจ๋ารย์ตี้หั้นตี้นี่ ก็อยากจะหื้อศรัทธาญาติโยมตังหลายได้ร่วมอนุโมทนา ร่วมอนุโมทนาตวยกั๋นว่า โอ้ ตุ๊ลูกไปตี้ไหน ตุ๊ลูกไปตี้ไหน ไปเยียะอะหยังอยู่ เนี่ย ต๋อนนี้ก็จะได้ฮับฮู้ฮับทราบกั๋นแล้ว ศรัทธาญาติโยมว่า ได้ไปจ้วยงานครูบาอาจ๋ารย์ตี้หั้นตี้นี่ ปี๋นี้บ่ได้เดินธรรมยาตราเพื่อก๋านศึกษาเตื้อ ก็คงจะพักผ่อนสัก 2-3 เดือนก่อน หลังจากเสร็จก๋านเสร็จงานของครูบาอาจ๋ารย์ อาจจะเป๋นช่วงเดือนมีนาเมษาน่ะ เดินฝ่าแดดฝ่าลมร้อน ได้พักผ่อน แต่ก็ถ้าเดินนี่ก็จะเดินเป๋นกิจส่วนตั๋วไปเนาะ จะบ่ทำข่าว จะบ่ออกรายก๋านเกี่ยวกับก๋านเดิน ต้องก๋านหื้อ บางครั้งบางทีความเข้าใจ๋ของบางคนมันอาจจะบ่เหมือนกั๋นเนาะ กว่าความเสียหายเกิดขึ้นกับครูบาอาจ๋ารย์ ศรัทธาญาติโยม อี่ป้ออี่แม่ อันเปิ้นบอกว่า คนเฮานี้เกิดมาแล้วเหมือนกับเฮาเดินทางไก๋ เดินทางไก๋ เดินทางไก๋นั้น คือเฮาบ่ฮู้ คือถ้าเดินทางไก๋ทั่วไป เดินทางไก๋ทั่วไปนี่ เฮาจะต้องมีเป้าหมายว่าเฮาจะไปตี้ไหน เฮาจะไปตี้ไหน สมมุติว่าจะเดินทางไปภาคใต้เนี่ย ถ้าฮู้จังหวัดแล้วเนาะ ก๋านเดินทางนั้น ถ้าสมมุติว่าเฮาจะเดินทางโดยก๋านเดิน ดังสมัยก่อนนี่บ่มีรถมีลา โดยก๋านเดิน เฮาจะต้องเตรียมเสบียงอย่างพ่อง อย่างตี้อาตมาเดินทางไปสวนโมกข์เนาะ สวนโมกข์ต๋อนนั้น ก็เดินจากลำปางไป ถ้าเป๋นตุ๊เจ้านี่ก็บ่ต้องเตรียมเสบียงไปตวยนะ ศรัทธา มีบาตรเหีย มีบาตร มีจีวรครบชุดเหีย มีใบสุทธิ มีอะหยังตี้แสดงหลักฐานตั๋วตนของตั๋วเก่าติดไปตวยเหีย มีอุปกรณ์เครื่องนอนไปตวยเหีย ปอแล้ว สบาย ทุกสิ่งทุกอย่างอยู่บนบ่าหั้นหมดเนาะ บาตรก็อยู่บนบ่าหั้น จีวร บาตร จีวรก็ห่มเหีย ผ้า มีผ้าตี้ไปห่มนี่ก็เป๋นผ้า ผ้าสบงเนาะ สบง ก็มีสบงไปเหียสองผืน ผ้าจีวรสังฆาฏิ มีอุปกรณ์ประมาณนั้นน่ะ ศรัทธา น้ำท่าก็ไปเอาตังนา ญาติโยมเปิ้นตึงถวายไปตลอดตาง น้ำก็ดี ข้าวก็ดีนี่ บ่ได้พกไปตวย ถ้าพกไปตวยก็โตโตเนาะ ก็จะแบกแก่งแก๊แก่งแก๊บ่ไหวนะ ศรัทธา ก็มีประมาณนั้น เดินทางไปเถิงสวนโมกข์ ใจ๊เวลาประมาณ 3 เดือน ศรัทธา เถิงสวนโมกข์ ไชยาสุราษฎร์ธานี เดินไป ตี้หลับตี้นอนก็พักผ่อนไปต๋ามตี้สะดวกว่า เอาสะดวกว่าป่าจ๊า ถ้าภาคเหนือเฮามีป่าจ๊าอยู่ข้างตางก็พักป่าจ๊า แวะพักป่าจ๊าไป ไปเถิงภาคก๋างเนี่ย ภาคก๋างตั้งก๋ำแพงเพชรไปเนี่ย ป่าจ๊าหรือว่าเมรุเปิ้นอยู่ในวัดในวา ก็ไปขออนุญาตวัดวานอนต๋ามเมรุต๋ามสุสานในวัดในวาต่างๆ แล้วก็เดินทางไปจ๋นเถิง บางครั้งบางที ก็พักต๋ามข้างตางพ่อง ข้างตางตี้เป๋นทุ่งนาตี้เปิ้นเอาข้าวออกจากนาแล้ว ก็ไปพักต๋ามเถียงนาไปข้างนาไปตางคันคลองพ่องเนี่ย ตี้มันปลอดคน ปลอดสายต๋าของคน ปลอดคนตี้จะมาวุ่นวายนะ เวลาเฮาพักผ่อนอยู่นี่ ก็กั๋วจะเป๋นอันตรายเหมือนกั๋น บางเตื้อก็ต้องไปอยู่ในพื้นตี้ ถ้าเป๋นป่าเป๋นหยังก็เป๋นป่าตี้บ่มีคนไปฮู้ไปหัน เอกไป ถ้าฮู้หันก็กั๋วจะเป๋นพวกขี้ยามาหาพ่องแน่เนาะ ศรัทธา นี่ ก็ไปเดินทางไปอย่างอั้น ก็เตรียมตั๋ว เตรียมตั๋ว เตรียมร่างก๋ายหื้อพร้อม เตรียมตั๋ว เตรียมร่างก๋ายหื้อพร้อม ก็เดินทางไปเนาะ ก็บ่กึ๊ดบ่ฝันว่าจะเดินไปเถิงภาคใต้ปู้นน่ะ บ่ใจ้ของใก้เนาะ ก็ได้เดินไปมาแล้ว แสดงว่าร่างก๋ายของคนเฮานี่ ถ้ามีความตั้งใจ๋ มีความปรารถนา มีความจริงใจ๋เหียอย่างนี้ เดินทางไปตี้ไหนมันก็ไปเถิงหมดอะ ศรัทธา อันนั้นขนาดเดินตี๋นเนาะ เดินเท้า ถ้าเป๋นจักรยานมันก็จะเร็วแหมน้อย ไวแหมน้อย ก็สะดวกแหมน้อย เอาสัมภาระใส่ไปในท้ายจักรยาน ปั่นไปเองนะ ปั่นไป เดินไปพ่อง ปั่นไปพ่องเอง ก็ไปเถิง ไปได้คับค่อยอะ ศรัทธา แต่ว่าคนทั่วไปนี้ก็บ่หันใผตี้จะเยียะอย่างอั้นเนาะ ในก๋านท่องเที่ยว ส่วนใหญ่ก็เลือกพาหนะตี้มันสบายน้อยอะ ถ้าเป๋นรถมอเตอร์ไซค์ก็ยังว่าฮ้อนไป มันก็จะใจ๊รถปิกอัพ รถเก๋ง หรือบางทีก็รถตู้ ความจริงเฮามีอุปกรณ์หยังก็แล้วแต่ ถ้าเฮามีความตั้งใจ๋จะไปท่องโลกกว้าง ศรัทธา ไปได้หมดเนาะ แต่ทีนี้อย่างว่านะ ต้องมีก๋านเตรียมตั๋ว ต้องมีก๋านเตรียมตั๋ว ถ้าเป๋นเดินก็ต้องเตรียมตั๋วเอาหยังไปพ่อง จะไปจะไหว จะต้องคำนวณน้ำหนัก ถ้าเป๋นจักรยานก็ต้องผ่อว่าจะเอาหยังติดต๋ามไปโดยพ่อง บ่ใจ้ว่า โอ้ ตึงหม้อไหตะไหลปากเอาไปตวยหมด มันก็จะลำบาก ถ้ามอเตอร์ไซค์ก็ถ้าจะสะดวกแหมน้อย ถ้ารถปิกอัพ รถเก๋ง รถหยังต่างๆ มันก็สะดวกแหมน้อย เตรียมอุปกรณ์ก๋านเดินทางไปตวย วางแผนก๋านเดินทางไปตวย แต่ชีวิตของมนุษย์คนเฮา ศรัทธา เป้าหมายของแต่ละคนบ่เหมือนกั๋น แล้วมันบ่ชัดเจน มันบ่ได้ฮู้มาก่อนว่าเฮาจะเดินทางไก๋ไปเถิงไหนพ่อง เถิงไหน เวลาใด วันใด วันตี้เต้าใดอย่างอี้ มันบ่สามารถจะกำหนดหมายได้ เกิดออกมาแล้ว ศรัทธาญาติโยม เกิดออกมาจากต๊องป้อต๊องแม่แล้ว มันบ่ได้มี บ่มีลายแทง ลายแทงแผนตี้หื้อเฮาอะ นายคนนี้จื้ออันนี้จะต้องเดินทางไปเถิงตรงนั้นตรงนี้ วันนั้นวันนี้ บ่มีลายแทงไว้ พอเกิดมาปุ๊บแล้ว อันนั้นคือก๋านเริ่มต้นเดินทางไก๋ของทุกคนนะ ศรัทธาญาติโยม ก๋านเริ่มต้นเดินทางไก๋โดยบ่มีลายแทง บ่มีแผนตี้นี้ เป๋นสิ่งตี้เป๋นปัญหาเนาะ เป๋นปัญหาหรือว่าเป๋นปัญหา เป๋นสิ่งตี้จะต้องค้นหาของทุกๆ คน ว่าชีวิตของเฮาจะเดินไปตางไหน ต๋อนน้อยๆ นั้น เฮาก็มีป้อมีแม่ในก๋านดูแลเฮา เปิ้นก็บ่ฮู้เหมือนกั๋น ป้อแม่เฮาเปิ้นก็บ่ฮู้ว่าเฮาจะเดินทางไก๋ไปตี้ไหนพ่อง ตั๋วของเปิ้นเองก็เช่นเดียวกั๋น เปิ้นเป๋นป้อเป๋นแม่ เปิ้นก็มีเส้นทางเดินของเปิ้น เปิ้นก็บ่ฮู้ว่าเปิ้นจะเดินทางไปสิ้นสุดตี้ไหน แต่ชีวิตนี่ฮู้แน่ว่าเป๋นก๋านเดินทางไก๋ ศรัทธา อย่างน้อยก็เดินทางจากวันเกิดไปสู่วันตี้เฮาจะต๋าย บ่ฮู้ว่าจะมีเวลากี่วันอยู่บนโลกใบนี้ บ่ฮู้ว่าตั๋วเก่าจะเดินทางไปตี้ไหนพ่อง คงบ่มีบ่กี่คนตี้ฮู้เนาะ อย่างตี้พระพุทธเจ้าได้ถามกุมารีท่านนึ่ง เธอมาจากไหน เธอจะไปไหน อฮู้ เธอมาจากไหน เขาก็บอกว่าบ่ฮู้นะ เธอจะไปไหน บ่ฮู้ นี่นะ เธอบ่ฮู้กา ฮู้ อี้ว่า เธอฮู้กา บ่ฮู้ อี้นะ ศรัทธาญาติโยมคงเกยได้ฟังแล้วเนาะ อาตมาก็เกยได้มาเล่าหื้อฟังตี้นี่ ในเรื่องเล่านั้นก็ย้ำแหม ทบทวนแหมกำก็ได้เนาะ มีกุมารีนางนึ่ง เกยได้ฟังธรรมจากพระพุทธเจ้าเรื่องของมรณานุสติ เกยฟังแล้วก็ อู้ ประทับใจ๋ ก็กึ๊ดว่า เออ แต๊เนาะ จีวิตของมนุษย์คนเฮานี้ มันมีความเกิด ความแก่ ความเจ็บ ความต๋าย บ่เที่ยง พระพุทธองค์ได้ทรงสอนหื้อเจริญมรณานุสติ ว่าชีวิตของเฮามีความต๋ายเป๋นตี้สุด เฮาบ่ฮู้ว่าเฮามาจากไหน เฮาบ่ฮู้ว่าจะมาจากไหน หมายความว่าจิตวิญญาณของเฮาเนี่ย จากภพใดภูมิใดมาบ่ฮู้ ในสิ่งตี้เฮาบ่ฮู้ แล้วก็เฮาบ่ฮู้ว่าเฮาจะไปไหน นั่นก็คือชีวิตของเฮานี่ เฮาบ่ฮู้ว่าเฮาจะไปตี้ไหน ถ้าเปรียบเสมือนก็เหมือนกับว่ามันลอยไปอะ ศรัทธาญาติโยม เหมือนกับก้อนเมฆลอยไป เฮาบ่ฮู้มันจะลอยไปสิ้นสุดตี้ไหน มันจะสลายไปตรงไหน ชีวิตก็เหมือนอย่างอั้นเหมือนกั๋น มันเหมือนกับจะลอยไปลอยมา บ่ฮู้ว่ามันจะไปสิ้นสุด ณ จุดใดของชีวิต อันนี้คือสิ่งตี้ทุกคนเป๋นเหมือนกั๋น แต่พระพุทธองค์ได้ทรงค้นพบสัจธรรมของชีวิตว่า โอ้ ชีวิตนี้มันสามารถกำหนดได้ กำหนดได้ว่าจะไปอยู่ตี้ไหน จะไปสิ้นสุดตี้ไหน มีวิธีก๋านตี้จะฮู้ว่าเฮาจะไปสิ้นสุดตี้ไหน เพียงแต่ขอหื้อเฮาฮู้อยู่ว่า เฮาฮู้เพียงแต่ว่า เฮามีความเกิดเป๋นธรรมดา มีความแก่เป๋นธรรมดา มีความเจ็บและมีความต๋ายเป๋นธรรมดา ในเมื่อสิ่งเหล่านี้เป๋นธรรมดา เฮาก็ต้องพิจารณาหื้อได้ว่าความเป๋นธรรมดาของชีวิตของเฮาเนี้ย จะทำหื้อมันสิ้นสุดแบบใด อย่างตี้พระองค์ได้สอนกุมารีคนนั้นว่า หื้อพิจารณามรณานุสติ ทุกวัน ทุกลมหายใจ๋ เพราะทุกคนจะต้องต๋าย ทุกคนจะต้องต๋าย นางกุมารีคนนี้ก็พิจารณา เอาร่างก๋ายขึ้นมาเป๋นกายคตาสติ มาเป๋นอารมณ์ว่าตั๋วเก่านี้จะต้องต๋ายไป สักวันนึ่งก็จะต้องจากไป มีสติอยู่กับลมหายใจ๋อยู่ทุกเวลา ทุกวันทุกเวลา บ่ประมาท บ่ประมาท ก็พิจารณาว่า โอ้ คนเฮานี่มีความแก่ ความเจ็บ ความต๋ายเป๋นธรรมดา ป้อก็แก่ขึ้น ตั๋วเฮาก็อายุนักขึ้น แล้วเดี๋ยวเฮาก็จะผ่านวัยไปเป๋นคนเฒ่าคนแก่เหมือนกับป้อเฮา แล้วเฮาก็ต้องจากไป บ่ประมาท ศรัทธา มีสติอยู่กับอารมณ์นี้ตลอดมา ซึ่งเป๋นเวลาตี้หลายปี๋ตี้ได้พิจารณาอย่างอี้ จ๋นเถิงวันนึ่งตี้พระพุทธเจ้าได้เสด็จไปในเมืองนั้นอีกครั้งนึ่ง ในข่ายพุทธญาณของพระองค์นี่ พระพุทธเจ้าจะมีทุกๆ วัน ทุกๆ เจ๊าจะตรวจข่ายพระญาณก่อน ว่าวันนี้จะไปเทศน์โปรดใผเนาะ ในครั้งนั้นก็เช่นเดียวกั๋น พระองค์ได้ตรวจข่ายพระญาณก็ปรากฏว่ามีน้องน้อยคนนี้ แม่ญิงคนนี้ กุลธิดาคนนี้ไปปรากฏในข่ายพระญาณของพระองค์ ก็ได้พิจารณาว่าจะเกิดหยังขึ้น พระองค์ก็ได้เสด็จไปในหมู่บ้านเนาะ ในหมู่บ้านของตี้กุมาริกาคนนี้ ซึ่งเป๋นธิดานะ เป๋นลูกสาวของช่างฮูก ช่างตี้เปิ้นทอฮูกนะศรัทธา ช่างทอฮูกสมัยก่อนเปิ้นก็ต้องกอด้ายเนาะ พอดีว่าอันช่างฮูกคนนี้น่ะนะ เปิ้นเป๋นช่างตี้มีฝีมือ แล้วมีคนมาสั่งเปิ้น สั่งเปิ้นหื้อทำเสื้อผ้าเนาะ ทำเสื้อผ้าหื้อ ทอผ้าหื้อ เปิ้นก็ทอผ้า แล้วก็ได้นัดหมายกับลูกค้า ลูกค้าเปิ้นต้องก๋านใจ๊หื้อเร็ว ใจ๊ผ้าผืนนี้เร็ว เปิ้นก็เลยมาเร่งงาน นายช่างคนนี้ก็ได้บอกกับลูกสาวธิดาของเปิ้น ลูกของเปิ้นว่า เออ อีหล้าเน่อ วันนี้อันเจ้าของตี้เปิ้นเอาผ้ามาหื้ออี่ป้อทอนะ เปิ้นต้องก๋านได้วันนี้ บ่าเดี่ยวนี้มันยังแหมประมาณบ่นักแล้ว แต่ว่าอันด้ายตี้จะทอผ้านี่ มันจะหมดละเนาะ ลูกจ้วยกอด้ายหื้อป้อเจียมเน่อ กอด้ายหื้อป้อกำ กอด้ายไว้ใส่ตะกร้าไว้หื้อป้อกำ เวลาตี้มีอยู่นี่หมดไป จะได้เอาตี้ลูกก่อหื้อนะ มาเยียะหื้อเปิ้นหื้อแล้วนี่ วันนี้เหีย ธิดาของช่างฮูกก็ไปผ่ออันผ้าตี้เปิ้นทอ ป้อเปิ้นทออยู่นะว่า โอ้ ก็เหลือแหมบ่นักเนาะ แต่ว่าจะใดก็ต๋าม วันนี้จะต้องก่อด้ายหื้อป้อ แต่ทีนี้ปรากฏว่าวันนั้นเนี่ยได้ยินข่าวว่าเปิ้น พระพุทธเจ้าจะเสด็จมาตี้ในหมู่บ้าน มาในศาลากลางบ้านของเปิ้นหั้น เยียะจะใดดี เปิ้นใค่ฟังธรรมศรัทธา ก็เฮ่งอันก่อด้ายเนี่ย ก่อด้าย ก่อด้าย ก่อด้ายเนี่ย ก่อด้ายจ๋นเวลาล่วงเลยไป ล่วงเลยไวไปพอสมควร จะเลยเวลาตี้พระพุทธเจ้าจะต้องฉันแล้วก็อนุโมทนาหื้อศรัทธาญาติโยม นางก็ก่อด้ายไปจ๋นเสร็จ เสร็จแล้วก็เอาด้ายนะใส่ในตะกร้าแล้วก็เดินตางไปตวย เดินตางไปฟังพระธรรมเทศนาตี้พระพุทธเจ้า ฟังเทศนาแล้วก็จะได้เอาด้ายมาไว้หื้อป้อ ไว้หื้อป้ออี้เนาะ อันระหว่างนั้นพระพุทธองค์ก็ได้ ศรัทธาตังหลายเปิ้นได้ใส่บาตรตักบาตรเรียบร้อยแล้ว ปกติถ้าตักบาตรเรียบร้อยแล้ว พระพุทธองค์ก็จะได้กล่าวสัมโมทนียกถาอนุโมทนาแล้วก็ฉันศรัทธา หรือว่าบางทีก็ฉันเสร็จเรียบร้อยก็ได้อนุโมทนา แต่วันนั้นพระพุทธองค์ทรงนิ่งเงียบอยู่ บ่ได้กล่าวสัมโมทนียกถา ได้อนุโมทนาหยังสักอย่าง นั่งสมาธิอยู่ จื้อกืออย่างอั้น ศรัทธาสาธุชนตังหลายตี้ไปใส่บาตรวันนั้นก็แปลกใจ๋ แต่ก็บ่กล้าจะทักจะท้วง ทักท้วงทักถาม แม้กระทั่งพระอานนท์ตี้นั่งอยู่ คอยฮับใจ๊พระพุทธเจ้าอยู่ใก้ๆ ก็ฮู้โดยนัย ก็บ่ถามหยัง ถ้าพระพุทธองค์บ่ทรงเอ่ยพระโอษฐ์อู้จ๋า คนตังหลายก็จะเงียบ คนเป๋นหมื่นเป๋นปันก็จะเงียบดับปิ้งอยู่หั้นศรัทธา ในความเงียบขณะนั้น ก็มีธิดาของช่างฮูกได้เดินมา พร้อมกับหลอดด้ายตี้กรอแล้วในตะกร้า พร้อมเดินเข้ามาในตี้ประชุมแห่งนั้น ข้าวน้ำโภชนาอาหารยังบ่ได้เตรียมสักอย่าง ศรัทธา บ่ได้มาใส่บาตรโตย แต่ว่าต้องก๋านมาฟังธรรมของพระพุทธเจ้าอย่างเดียว พระพุทธองค์สัตตาหันเนาะ ธิดานั้นเดินมา ก็เลยได้ลืมต๋าขึ้นมาดู ลืมพระเนตรขึ้นมาดู จ๋นธิดาของช่างฮูกเดินเข้าไปอยู่ในจุดตี้เรียบร้อยแล้ว นั่งลง ณ ตี้อันควรส่วนข้างนึ่ง พระองค์ก็อาศัยเหตุนั้น ได้ทักทายขึ้นมา ก็ได้ถามว่า ธิดาช่างฮูก เธอมาจากไหน ธิดาช่างฮูกพอได้ฟังอย่างอั้น ก็กึ๊ดว่าพระพุทธองค์เนี่ยคงบ่ถามว่า คงจะฮู้อยู่แล้วแหละ ว่าเฮา บ้านเฮาอยู่ไหน เฮาเป๋นลูกของช่างฮูก เพราะเปิ้นได้ตั๊กว่า ธิดาช่างฮูก เธอมาจากไหน คำถามตี้พระองค์ถามบ่ได้หมายความว่า เธอเดินทางมาจากบ้านหรือ บ้านเธออยู่ไหน หรือว่าเธอเดินทางมาจากตี้ไหน ธิดาช่างฮูกฮู้โดยตี้พิจารณาแล้ว ก็เลยได้ตอบไปต๋ามความเป๋นจริง เพราะฮู้ว่าพระองค์ได้ถามตี้มาของก๋านจุติของชีวิตของนาง เธอมาจากไหน นางก็เลยตอบว่า บ่ฮู้ พระพุทธองค์ก็ทรงถามว่า เธอบ่ฮู้กา นางธิดาช่างฮูกก็ได้ตอบไปว่า ฮู้ คนตังหลายก็เหลียวไปผ่อว่า อี่น้องคนนี้มันอย่างใด อู้พูดจ๋าหยอกย้อน อู้กับพระพุทธเจ้าอย่างอี้ได้จาใด เปิ้นถามว่ามาจากไหน บ่ฮู้ ก็เป๋นลูกของช่างฮูก ก็มาจากบ้านก็ยังบ่บอกอีก พอเปิ้นถามว่า เธอบ่ฮู้กา ก็บอกว่าฮู้ อ้าว มันเอาอี่ใดกั๋นแน่ แล้วพระองค์ก็ถามต่อไปแหมว่า เธอฮู้กา ธิดาช่างฮูกก็บอกว่า บ่ฮู้ อ้าว อย่างใดแหมวะ พระพุทธองค์ก็ถามว่า เธอบ่ฮู้กา ธิดาช่างฮูกก็บอกว่า ฮู้ ศรัทธา เป๋นสี่กำถามตวยกั๋น เธอมาจากไหน บ่ฮู้ เธอมาจากไหน บอกว่าบ่ฮู้ เธอบ่ฮู้กา บอกว่าฮู้ อี้นะ แล้วก็ถามแหมกำว่า โอ้ เธอฮู้กา บ่ฮู้แหม เธอบ่ฮู้กา บอกว่าฮู้ กำถามข้อตี้นึ่งนั้น ถามว่าเธอมาจากไหน บ่ฮู้นั้นก็คือว่า บ่ฮู้ว่าก่อนตี้จะมาเกิดเป๋นมนุษย์นี่มาจากไหน ศรัทธา ใผฮู้พ่องอะ อี่ป้ออี่แม่ฮู้กา เฮาก็บ่ฮู้เหมือนกั๋นนะ มาจากไหน ก่อนตี้จะมาเป๋นมนุษย์ จะเป๋นสัตว์มาก่อน จะเป๋นอะหยังมาก่อน จะเป๋นคนธรรมดา จะเป๋นพระสงฆ์องค์สังฆเจ้ามาก่อน จะเป๋นอะหยังมาก่อน บ่ฮู้ บ่ฮู้เลยนะ ก็บ่มีญาณวิเศษอะหยังเนาะ บ่มีอตีตังสญาณ บ่มีญาณตี้ยังฮู้ไปในเรื่องของอดีต บ่มีญาณยังฮู้ไปในเรื่องของอนาคต ก็บ่ฮู้ ศรัทธา นอกจากพระอรหันต์ พระสัมมาสัมพุทธเจ้า อริยสงฆ์ จะมีฌาน มีอภิญญาเท่านั้น ถึงจะฮู้ว่าตี้ผ่านมาเนี้ย เฮามาจากไหนเนาะ อย่างอี้นี่ก็บ่ฮู้ละ อาตมานี่บ่ฮู้ว่าตั๋วเก่ามาจากไหน ตี้ใดจั้งฮู้ก็เหมือนกั๋น บอกว่าบ่ฮู้เนาะ พอพระพุทธองค์ทรงตรัสถามต่อไปว่า เธอบ่ฮู้กา ธิดาช่างหูกก็ตอบว่า ฮู้ เธอบ่ฮู้กา ก็บอกว่าฮู้เนาะ คือถามว่ามาจากไหน บ่ฮู้ ถามว่าบ่ฮู้กา ฮู้ ฮู้ว่า ฮู้ว่าหยัง ฮู้ว่าจะไปไหน จะไปตางใด ศรัทธา ฮู้ว่าจะมีความต๋ายเป๋นตี้สุด ฮู้ว่าจะต้องมีความต๋ายเถิงตี้สุด บอกว่าฮู้ เธอฮู้กา อี้น่ะ เธอฮู้กา บอกว่าบ่ฮู้ บ่ฮู้หมายความว่าบ่ฮู้ว่าจะต๋ายวันใด ศรัทธา จะจากไปวันใด บ่ฮู้ เธอฮู้ เธอบ่ฮู้กา อี้น่ะ บอกว่าฮู้ กำสุดท้ายน่ะ หมายความว่า ฮู้ว่าจะต้องต๋ายแน่นอน แต่ว่าบ่ฮู้เป๋นวันใดบ่ดาย หลายคนตี้อยู่ในตี้ประชุมแห่งนั้นก็ฮือฮาขึ้นมาว่า โอ้ อันละอ่อนคนนี้จะได้บ่มีสัมมาคารวะต่อพระพุทธเจ้า ทำไมได้อันหยอกย้อนนักหนา พระพุทธองค์ทรงฮู้ความตี้ศรัทธาญาติโยมเหล่านั้นได้มีความฮู้สึกตี้บ่ดีต่อธิดาช่างหูก ก็เลยได้อธิบายว่า ท่านทั้งหลายฟังก่อน ตี้ธิดาช่างหูกได้บอกว่าบ่ฮู้นั้นก็คือบ่ฮู้ตี้เฮาถามข้อตี้นึ่งนั้น ตี้เขาบอกบ่ฮู้น่ะ เพราะเขาบ่ฮู้มาจากไหน ตี้เฮาถามว่า ตี้บ่ฮู้กา บอกว่าฮู้นั้น ฮู้ว่ามีความต๋ายแน่นอน บอกว่าเธอฮู้กา ฮู้ บอกว่าบ่ฮู้ หมายความว่าบ่ฮู้ว่าจะต๋ายวันใด ถามว่าเธอฮู้กาเนี่ยก็ ข้อสุดท้ายตอบว่าบ่ฮู้นั้น ฮู้นั้นก็หมายความว่าฮู้ว่าจะต้องต๋ายแน่นอน ทำหื้อคนตังหลายตี้ฟังอยู่ได้เข้าใจ๋ ศรัทธา อันเนี้ยคือชีวิตของคนเฮา คนเฮาบ่ฮู้ว่าเฮามาจากไหน แล้วเฮาจะไปไหน เท่ากับว่าชีวิตของคนเฮาเนี่ยเป๋นก๋านเดินทางไก๋ตี้บ่ฮู้ทิศฮู้ทางด้วยซ้ำไป ศรัทธา เฮาว่าบ่ฮู้ว่าเฮาจะไปตี้ไหน โดยเฉพาะอย่างยิ่งคนตี้บ่สนใจ๋ศึกษาน้ำศึกษาธรรม และบ่ได้ฟังน้ำฟังธรรมของพระพุทธเจ้า ชีวิตของเฮาก็บางคนอาจจะกึ๊ดว่าเกิดมาเปื้อจะกิ๋น เกิดมาเปื้อจะมีครอบครัว แต่งงาน กินกามเกียรติ มีเกียรติ มีศักดิ์ศรี มีเต้าอี้เนาะ หาทรัพย์สินไว้เหีย หาอยู่หากิ๋นหื้ออยู่ดีสบาย มีทรัพย์สินเงินทอง เลือกสวนไร่นา มีลูกมีหลานสืบสกุล ก็กึ๊ดได้ประมาณนี้ คนทั่วไปส่วนใหญ่ ศรัทธา แต่ถ้าเฮาได้ฟังน้ำธรรมคำสอนสั่งสอนของพระพุทธเจ้า อย่างเช่นตี้สอนธิดาช่างหูกเนี่ย หื้อพิจารณาว่าคนเฮาเนี่ยมีความต๋ายเถิงตี้สุด ชีวิตของเฮา วันนึ่งเฮาจะต้องต๋ายแน่ๆ เฮาจะต้องบ่ประมาทในชีวิต จะต้องบำเพ็ญหื้อมีศีล หื้อมีสมาธิ หื้อมีปัญญา พิจารณาว่าร่างก๋ายนี้เป๋นของเปื่อยเน่า เป๋นของธรรมดา เป๋นของสกปรก สกปรกไปด้วยอะหยังพ่อง ศรัทธา ทวารทั้งเก้านั้น ของมนุษย์คนเฮาเป๋นตี้ไหลเข้าไหลออกของสิ่งสกปรกตึงนั้น ในต๋าก็มีขี้ต๋า ในจมูกก็มีขี้มูกเนาะ ในหูก็มีขี้หู ปากก็มีขี้ปาก สะปะสะเปะ ถ่ายหนักถ่ายเบาออกจากตังใดศรัทธา ทวารทั้งเก้านั้นเป๋นตี้ไหลเข้าไหลออกของสิ่งสกปรกตังหลาย ในร่างก๋ายของมนุษย์คนเฮาพิจารณาหื้อดี มีหนังหุ้มกระดูก ตังในเนื้อในหนัง ตังในต๊องในไส้ มีแต่ของสกปรกไปหมดศรัทธา อันนี้พระพุทธองค์ได้ชี้หื้อหันว่า นี่คือสิ่งตี้มันเป๋นสุภะ เป๋นอสุภะ พิจารณาร่างก๋ายหื้อเป๋นอสุภะ ผมขนเล็บฟันหนังเนื้อเอ็น สิ่งเหล่านี้มันมีแต่จะเสื่อมสูญ จะสิ้นสูญ มันเป๋นของสกปรก ศรัทธาลองกึ๊ดผ่อร่างก๋ายของเฮาเนี้ย ถ้าเฮาลองบ่อาบน้ำ บ่สีฟัน บ่แปรงฟัน มันจะเป๋นจาใดพ่อง ไปอยู่ใก้ใผได้พ่อง มันมีแต่ของสกปรกตี้ไหลออกไหลเข้าในร่างก๋ายของเฮา เนื้อหนังมังสา เนื้อไข เนื้อไขต่างๆ ตี้ไหลเข้าไหลออกของร่างก๋ายของเฮานี้ ล้วนแต่เป๋นสองของตี้มันเป๋นอสุภะ เป๋นของบ่ดีบ่งามทั้งนั้นเนาะ น้ำเหลือง น้ำหนอง น้ำเมือก น้ำไค น้ำตี้ไหลเข้าไหลออกในร่างก๋ายของเฮา โดยเฉพาะคนตี้ได้เสี้ยงจีวิตไปเนี่ยศรัทธา พอเปิ้นต๋ายไปเนี่ย ร่างก๋ายมันก็ขึ้นอืดเหม็นเนาะ เหม็นน้ำ ทุกคนเป๋นเหมือนกั๋นนะ บ่ใจ้ว่าก้าคนอื่น ตั๋วเฮาก็เหมือนกั๋น ถ้าวันใดตี้เฮาบ่หายใจ๋ไปแล้วเนี่ย ร่างก๋ายมันก็เน่า มันก็เป๋นเน่าเป๋นนุ่ม ไปอยู่ตี้ไหน อู้ ใผก็จะขยะแขยง เกยฮักกั๋นปานใดก็ต๋าม แล้วแต่เต๊อะ เวลาต๋ายไปศรัทธาลองพิจารณาผ่อเนาะ ต๋ายไปวันแรกยังบ่ปอเต้าใด แต่มันก็เริ่มเหม็นสาบเหม็นสางแล้ว ต๋ายไปวันตี้สอง โดยเฉพาะมนุษย์เฮาศรัทธา กลิ่นของ คือกลิ่นไปสะปะเนาะ ในร่างก๋ายของเฮาเนี่ย กลิ่นอาหารไปนี่สะปะสะปันอย่าง เวลาต๋ายไปแล้ว อู้ สิ่งตี้เฮากิ๋น เฮาสะสมหมักหมมในร่างก๋ายเนี่ย มันเป๋นกลิ่นเป๋นหยังออกมานี่ มันก็จะเหม็นสาบเหม็นสาง แม้กระทั่งเฮายังบ่ต๋ายกำเตื้อนี้ ศรัทธา อะหยังตี้มันต๋ายไปทุกวันทุกวันนี่ ผิวหนังร่างก๋ายของเฮานี้มีก๋านผลัดเปลี่ยนตลอดนะ เซลล์ต่างๆ ของร่างก๋ายนี่ แม้กระทั่งเอาอย่างผมเนี่ย อย่างผมของอาตมาเนี่ย 15 วันโก๋นเตื้อ สิ่งตี้โก๋นออกไปนั้น โก๋นออกไป เส้นผมตี้โก๋นออกไปนั้น ร่วงหล่นลงไปบนดิน ร่วงหล่นลงไปบนพื้นปฐพีนั้น ก็จะก๋ายเป๋นดินไปในตี้สุดนะ อันนั้นก็ต๋ายละไปแล้ว ตัดเล็บเตื้อนั้น เล็บก็ออกจากร่างก๋ายเฮาไปแล้ว ต๋ายไปแล้วนะ ศรัทธา ผมขนเล็บฟันหนังเนื้อเอ็นเนี่ย ฟันนี่ก็เริ่มหลุดหล่อนออกไป ถ้าคนเฒ่า อาตมานี่ก็หายไปหลายซี่แล้วเหมือนกั๋นนะ ได้ถอนออกไป มันเป๋น เปิ้นว่าเป๋นแมงอี้เนาะ มันผุนะกะ ฟันผุ ต่างๆ เปิ้นว่ามันเป๋นแมง ฟันผุฟันก่อนออกไป เอ้า มันเจ็บมันปวดก็ถอนออกไป นั้นก็แสดงว่าต๋ายจากร่างก๋ายนี้ไปแล้วนะ มันมีของ มันมีชิ้นเดียวแต่อันน่ะ แต่พอมันบ่ดีนี่ก็ต้องถอนออกไป ก็เสียไปแล้ว ผมขนเล็บฟันหนังเนื้อเอ็น เอ็นกระดูกอย่างต่างๆ วันนาปุ๊บเนี่ย เฮาต๋ายไปแล้ว หมู่นี้ก็เสื่อมสลายไป เป๋นของตี้มีความเปลี่ยนแปลงไป เป๋นธรรมดา ทุกวันมีความเปลี่ยนแปลงไป ทุกวันมีความเปลี่ยนแปลงไป อันเนี้ยชีวิตมันเดินทางไก๋แบบนี้ศรัทธา เดินทางไก๋จากตั้งแต่เกิดมาจ๋นเถิงเฮาเข้าวัยหนุ่มวัยสาว วัยป้อบ้านแม่เรือน เฮาก็เดินตางกั๋นมา โดยตี้บ่ฮู้ว่าจะไปตี้ไหน ทีนี้ถ้าเฮาฮู้ว่าชีวิตมันต้องเกิดมาแล้ว มันจะต้องแก่ มันจะต้องเจ็บ แต่จะต้องต๋าย เฮาควรจะทำสิ่งใด หลายคนก็อย่างตี้อาตมาว่านี่ บ่ฮู้ทิศทางว่า โอ้ เกิดมาแล้วจะเยียะหยัง จะสร้างหยัง บางคนนี่สั่งสมบุญกุศลบ่ดาย ยังบ่เกยเยียะเกยทำศรัทธา มีแต่กิ๋นเนาะ หาได้มาก็กิ๋น หาได้มาก็ใจ๊จ่าย หาได้มาก็เอาไปทำในเรื่องของสนุกสนาน ทำหื้อชีวิตเหมือนกับว่าลุ่มหลงไปแต่ละวันแต่ละวัน บ่มีแสงสว่างบังเกิดขึ้นในชีวิตเลย แต่ถ้าคนใดเกิดมาแล้วได้ฟังน้ำฟังธรรม ได้ฟังน้ำธรรมคำสั่งสอน บ่ว่าจากใผก็แล้วแต่ศรัทธา จากศาสนา ศาสดาองค์ใดก็แล้วแต่ ได้พิจารณาว่าชีวิตของเฮาเนี้ยจะมีสาระ จะมีคุณค่าก็ต่อเมื่อเฮาสร้างประโยชน์หื้อกับชีวิต สร้างประโยชน์กับชีวิต ชีวิตของคนเฮานี้ ถ้าเฮามีความเมตตากรุณาเอื้อเฟื้อเผื่อแผ่แต่คนอื่น เฮาฮักษาศีล เฮาปฏิบัติธรรม ปฏิบัติธรรม หื้อเฮาหันสัจธรรมของชีวิตตลอด ชีวิตของคนเฮาก็จะมีคุณค่า อย่างชีวิตของคนเฮาตี้ผ่านมานี่ เฮาอยู่กับพระพุทธศาสนา พระพุทธศาสนาสอนในกฎของธรรมชาติ คือกฎของความเป๋นอนิจจัง ความเป๋นทุกขัง ความเป๋นอนัตตาของชีวิต ชีวิตทุกคนเกิดมามีความต๋ายเป๋นตี้สุด เพราะฉะนั้นก่อนแต่จะต๋ายนั้น ถ้าเฮาเจื้อเรื่องกรรมและกฎแห่งกรรม ได้เรื่องเจื้อเรื่องของชีวิตของมนุษย์คนเฮาเวียนว่ายต๋ายเกิด เฮาก็มีอย่างเดียวก็คือต้องสร้างคุณงามความดี คุณงามความดีตี้เฮาจะสร้าง ศรัทธาอี่ป้ออี่แม่ตังหลาย ในต๋ามหลักก๋านของพระพุทธศาสนา ก็เริ่มจากก๋าน ถ้าเฮาจะสร้างคุณงามความดีหื้อตั๋วเก่า ก็มีคือเริ่มตั้งแต่ก๋านฮักษาศีลนะ ถ้าเฮาเริ่มฮักษาศีล ถ้าเฮาเริ่มหื้อตาน ถ้าเฮาเริ่มสร้างบุญสร้างกุศลหื้อตั๋วเก่า แสดงว่าเฮาเริ่มจะฮู้แล้วว่าชีวิตของเฮานั้นมีทิศทางไปตี้ไหนพ่อง ก๋านเดินทางของเฮาจะไปในทางใด เฮาเหมือนกับว่าเฮาได้เตรียมเสบียงแล้วนะ ฮู้แล้วว่า โอ้ ชีวิตนี่เดินทางไก๋แน่ เดินทางไก๋ตี้จะไปตางหน้านั้น ตี้เฮาจะจากโลกนี้ไปนั้น เฮาจะเอาหยังไปตวยได้พ่อง นั้นก็คือบุญคือกุศล ทางไก๋ตี้ว่านี้ มันบ่ได้จบแค่จาตินี้เต้าอั้น ศรัทธา มันบ่ได้จบแค่ว่า โอ้ จบต๋ายชีวิตจากจาตินี้ไปแล้วเนี่ย มันมีแล้ว ชีวิตเฮาจะบ่ไปผุดไปเกิดตี้ไหนแหมแล้ว ถ้าอย่างอี้นะ ก็จบในจาติเดียวเลยก็ได้ แต่ชีวิตโดยหลักของพระพุทธศาสนา มันมีก๋านเวียนว่ายต๋ายเกิด มันมีก๋านเวียนว่ายต๋ายเกิด ตราบใดตี้เฮายังบ่เข้าเถิงธรรม หรือว่าบรรลุธรรมตี้พระสัมมาสัมพุทธเจ้าเอามาเปิดเผย หรือว่านิพพานในความหมายของตางพุทธศาสนา ถ้าตราบใดตี้เฮายังบ่นิพพานเตื้อ ยังบ่เข้าสู่กระแสของพระนิพพานเตื้อนั้น เฮาก็ต้องกลับมาเวียนว่ายต๋ายเกิดเหมือนกับคนทั่วๆ ไปอยู่ดี แม้กระทั่งพระอริยบุคคลชั้นโสดาบันก็จะต้องปิ๊กมาอยู่ พระโสดาบัน พระสกทาคามี อนาคามี พระอรหันต์ ศรัทธา อันนี้ถ้าเป๋นพระอนาคามี พระสกทาคามีกลับมาแหมครั้งนึ่ง พระอนาคามีนี้ก็เป๋นผู้บ่มีเรือน ก็คงจะไปอยู่ชั้นพรหม ชั้นพรหมสุทธาวาส แล้วก็บรรลุในชั้นพรหมปู้นเนี่ย ศรัทธา ถ้าพระอรหันต์ก็บรรลุในชาตินี้ในภพนี้ไปเลย อันนี้คือเป้าหมายของชีวิต เป้าหมายของก๋านเดินทางไก๋ ทุกคนจะต้องไปสู่เป้าหมายแบบนี้ เถิงจะจบสิ้นวัฏสงสารของแต่ละคนไป ถ้าเฮาฮู้ว่าชีวิตของเฮามันจะต้องเดินไปอย่างอี้แน่นอน สิ่งตี้เฮาจะต้องสะสมเป๋นเสบียง คนสมัยก่อนเปิ้นบอกว่า ปาไฐยะคือข้าวห่อ มักกะต่อหื้อไปเถิงนิรปานเนี่ย ก็คือเสบียง เสบียงตี้จะนำเฮาไปในภพภูมิตางหน้า ก็มีแต่บุญแต่กุศลเท่านั้น ศรัทธา บุญกุศลตี้จะเอาเป๋นเสบียงไปนี้ จะเกิดจากอะหยังพ่อง จะเกิดจากก๋านตี้เฮาหื้อตาน เกิดจากก๋านตี้เฮาฮักษาศีล เกิดจากก๋านตี้เฮาพิจารณาธรรม ปฏิบัติธรรม ปฏิบัติธรรมของพระสัมมาสัมพุทธเจ้าตี้พระองค์ได้สั่งสอนไว้ อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค คนเฮามีทุกข์ มันต้องมีความดับทุกข์ ในเมื่อมีความดับทุกข์ มันก็จะต้องมีหนตางตี้ไปสู่ความดับทุกข์นั้น ทุกข์ก็มีเหตุเกิดของทุกข์ แล้วก็มีความดับทุกข์ มีหนตางตี้ไปสู่ความดับทุกข์ อันนี้คือสัจธรรมตี้พระพุทธองค์ได้ตรัสไว้ คนเฮาตังหลายเฮานับถือพระพุทธศาสนา เป๋นศาสนาตี้มีหลักการและเหตุผลรองรับทุกเรื่องทุกอย่าง บ่ได้เป๋นศาสนาตี้หื้อเจื้องมงาย ศาสนาพุทธนี่บ่ได้สอนหื้องมงายนะศรัทธา พระพุทธเจ้านี่สอนหื้อทุกคนใจ๊ปัญญา ทุกอย่างมีเหตุมีผล ทุกความทุกข์ตี้เกิดขึ้นในจิตในใจ๋ มีเหตุของก๋านเกิด แล้วก็มีสิ่งตี้จะทำหื้อมันดับทุกข์ได้ พระองค์ได้ค้นพบแล้วเมื่อ 2,500 ปี๋ แล้วก็นำมาบอกหื้อพุทธศาสนิกชน พระสงฆ์องค์สังฆเจ้า เปิ้นเป๋นพุทธสาวก หรือว่าพุทธบริษัทตังสี่นั้น หื้อได้ฮับทราบว่าคนเฮานั้นมันบ่มีหยังแน่นอน ชีวิต ต้องมีความต๋ายเป๋นตี้สุดอยู่ดี สิ่งตี้จะติดต๋ามมนุษย์ไปนั้นมีแต่คุณงามความดีเท่านั้น ศรัทธาญาติโยมอี่ป้ออี่แม่ ถ้าเฮาตระหนักฮู้ว่าชีวิตของเฮานี้มันมีความต๋ายเถิงตี้สุดแล้ว ถ้าเฮาต๋ายไปแล้วเนี่ย ภพภูมิตี้เฮาจะไปเนี่ย ก๋ำหนดด้วยกรรมตี้เฮาทำในปัจจุบันนี้ ก๋ำหนดด้วยบุญกุศลเท่านั้น บ่มีปัจจัยอื่น มีเงินคำ หาเงินหาทองเป๋นแสนล้านเนาะ ก็บ่สามารถจะไปซื้อชีวิตตี้จะเดินไปตางหน้า บ่สามารถจะเอาตังค์ไปซื้อยมพบาลได้ เปิดตางไปสู่สวรรค์ได้ มีแต่สร้างบุญสร้างกุศลเอาในจาตินี้เท่านั้น แล้วก็ก๋านสร้างบุญสร้างกุศลบ่ได้หมายความว่าจะต้องเอาเงินไปซื้อบุญซื้อกุศล สร้างคุณงามความดี จ้วยเหลือเปื้อนมนุษย์ จ้วยเหลือเปื้อนมนุษย์ จ้วยเหลือสรรพสัตว์ตังหลาย มีจิตใจ๋เมตตากรุณา ศรัทธาญาติโยม ก็ถือว่าเป๋นก๋านสร้างบุญ ได้แบ่งปั๋นทรัพย์สินเงินคำ เรี่ยวแรงสมองต่างๆ แบ่งปั๋นหื้อกับคนอื่นไป จ้วยเหลือคนอื่นด้วยสมอง ด้วยสติปัญญา จ้วยเหลือด้วยก๋ำลังก๋าย ก๋ำลังใจ๋ต่างๆ อันนี้ก็ถือเป๋นก๋านจ้วยเหลือ อันนี้ก็เป๋นบุญเป๋นกุศลเหมือนกั๋นเนาะ เอาละ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านมาเนาะ วันนี้เจ๊าวันจันทร์นี้ก็มีสาระธรรมมาแบ่งปั๋นมาฝาก คือศรัทธาญาติโยม พอประมาณนี้ เผื่อศรัทธาญาติโยม โอ้ อยากจะอู้จะจ๋า ตะกี้ก็มีหลายคนค้างสายอยู่ ฮับบ่ตันเนาะ แม่ยายพรนี่เปิ้นบอกว่ายังก่อนนะ บ่หื้อโทร แต่ก็โทรมาขยุกขยุก เปิดเพลงบ่จบสักกำสักเก เอาละ แม่ยายพรพร้อมโทรมา อ่ะ พร้อมโทรมา พร้อมโทรมาแหมใหม่เนอะ เอาศรัทธาญาติโยมทุกท่านทุกคนตี้ฟังรายก๋านอยู่ในขณะนี้ ก็โทรมาอู้มาจ๋ากั๋นได้เนอะ มาถามข่าวคราวงานบุญของในเครือข่าย หรือว่าจะมาฝากงานก็ได้นะ โอ้ บ้านอี่แม่จะมีปอยหลวงวันนั้นวันนี้ก็บอกกั๋นได้ ซึ่งตะกี้โยมแม่ แม่นวลเทพเสด็จโทรมาบอกว่าตุ๊ลุงแดงจะมีปอยหลวงวันตี้ 19 อี้นะ วัดอะหยังจ๋ำได้แล้วอี้แม่เนาะ ศรัทธาตี้ได้ฟังตวยกั๋นก็คงจะทราบแล้ว ตุ๊ลุงแดงเปิ้นไปฮักษาก๋านเป๋นเจ้าหัววัดอยู่ตี้วัดนั้น แล้วเปิ้นจะมีปอยหลวงอี้นะ แม่ยายพรนี่ลึกด้วยนะ เอ๊ะ ลึกขนาดนะ ตะกี้ว่าฟั่งโทรมาเตี้ยเปิดเพลงอยู่ เออ โทรมากวนอยู่นะ เอ๊ะ ไม่แช่ห้าวเห็นอีกอ่ะ เออ ตื่นเจ๊าเนาะ ฮะ แม่น้อยไปถามมา ถามว่าหยัง ไปว่า อันถ้าหาใช่จะลืมมันได้เหรอ แม่น้อยบ้านป่าเหวอะ แม่น้อย อ๋อ ลืมเปิ้นละก้าอี้ หาอยู่โอ้ยอะ อ๋อ ไม่ได้ส่ง ออกห้องยามาใหม่ อ๋อ เจ้า แล้ว เจ้า เออ ขอบคุณแม่ยายพรเน่อ เจ้า เดินไปปู๊น เดินทางปลอดภัยเน่อ สาธุ แม่ยายพรก็อยู่บ้านปลอดภัยเน่อ เจ้า สาธุ สาธุ เจ้า ขอบคุณแม่ยายพร โอ้ สีสันรายก๋านนะ แม่ยายพรนี่นะ กวนดีกำแล้ว ม่วนกับยายพรเนี่ย เจริญปอนโยมแม่น้อยท่าโทก เจริญปอนโยมแม่ชีกันทะนี เจ้า ข้ามาหาเจ้า สาธุ ฟังเจ้า สาธุ สาธุ ไปแอ่วตวยกั๋นก่อวันตี้ 19 นี้ ก็อาจจะไปอยู่เจ้า โอ้ ดีละ ปะกั๋นเนาะแม่เนาะ เจ้า สาธุเจ้า เจ้า เตรียมครัวนอนมาเหียเน่อ เจ้า สาธุ สาธุ เจริญปอนโยมแม่ชีกันทะนี เจ้า เจ้า สาธุ สาธุ อ้าว เจริญปอนโยมแม่สายทองบ้านโฮ่งละปูน ไหว้สาพระมหาเจ้า ฟังเจ้าแล้วนะเจ้า เอ้า วันนี้แบ่งปั๋นสักหน้อยเน่อ มีเวลาหื้ออี่แม่ มีเวลาอยู่ก่อเจ้า เจ้า สาธุแม่ ขออนุญาตเจ้า กุศลผลบุญบ่ได้ลบลี้ จักโหมปกเกล้าทุกคน เป๋นเกินไกลฟ้า มหากุศลเป๋นสะเภายนต์ ขี้ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตังจ่องจัก บ่หื้อตกจมแดนอันตรคัดตี้พระพุทธเจ้าบ่ไป จักเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดตั๋วเฮาไปจ้าดนี้และจ้าดหน้า เป๋นหอวิมานรออยู่ท่าต๋ามปรารถนา คือร้อยป่าตั๋วหลวง มันจั้งต๋ายน้ำตื้น เหมือนตั๋วน้อยซิวไฮ ตั๋วใหญ่แต๊บ่แป๊น้ำไหล จั้งโหมปลุกใส่ต๋ายเปื้อสะลอ ได้หัน ได้ฮู้ ได้อู้ ได้เขียน ได้ฮ่ำ ได้เฮียน วิชาเอกอ้าง ได้ใจ๊ปัญญา ประพันธ์สรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่กุ๊กไปกิ๋น ถือศีลพระพุทธสุจริตสู้ชีวี หื้อจนทั้งหลายจุ่งรักในศักดิ์ศรี หวังทำความดีสืบไว้วันไปหน้า เป๋นวันไปหน้านะเจ้า สาธุ 98.75 นะเจ้า ขอบคุณอี่แม่เน่อ เจ้า เจ้า สาธุ สาธุ โอ้ โยมแม่บ่าดอยสะเก็ด สายค้างนิดแล้วก็ฮับบ่ตันเน่อ ถวายความเคารพหลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญ กราบนมัสการท่านเจ้า ด้วยความเคารพเหมือนกั๋นเน่อ ครับผม ท่านอาจ๋ารย์สบายดี ในร่างกายเฮา ในร่างกายของเฮา ทวารทั้งเก้านี่ ล้วนแต่บรรจุไว้แต่ของสกปรกโสโครกทั้งนั้นเนาะ เออ ถ้าหันต๋ามความเป๋นจริงก็บ่ยึดมั่นถือมั่นแล้วเนาะ ในตั๋วของเฮานี่ยังถังขยะเนาะ ท่านอาจ๋ารย์เนาะ ช่างตี๋มันเนาะ เออ ถ้าปรุงได้อย่างนี้มันบ่ เออ มันบ่เกิดอย่างนั้นกั๋นเนาะ ใช่ ใช่ ใช่นะ ถ้าปรุงได้ก็สบาย ติดต๋ามรายก๋านเน่ออาจ๋ารย์ ติดต๋ามรายก๋าน ครับผม อาจ๋ารย์ บ่ใจ้ว่าเฉพาะเจาะจงท่านใดนะ ถ้าเปิดถ้าฟัง เออ ฟังได้ทุกรายก๋านแล้วก็ เออ ถ้าโทรบ่ตันก็แบ่งหื้อท่าเปิ้นเนี่ยเนาะ ใจ้ละ ใจ้ละ ใจ้ ครับ บ่ได้จะมาเถิงหอมบุญม่วนเน่อ เรื่องธุดงค์นี่นะ นั่นน่ะ เดี๋ยวสักวันจะไปแอ่วหาตุ๊ลุงกั๋น อันวัดตุ๊ลุงแดงนี่เปิ้นเป๋นอันฮักษาก๋านแตนเจ้าวัด และดูแลวัด คือวัดป่าปาน เป๋นสำนักสงฆ์นะครับ อ๋อ เปิ้นจะมีปอยหลวงวันตี้ 19 โอ้ ปอยหลวงเปิ้นวันเดียวอาจ๋ารย์ วันเดียวครับ ผมวัดเปิ้นให้ไปเจ้าพนัก ผมจะขึ้นไปวันตี้ 19 นะ อ๋อ เอารถตู้ไปกั๋นลำเดียวนี่ โอ้ ดีละครับ พอดีผม ไปช่วยกัน เออ ดีละ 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 ถ้าอู้เถิงว่าเขตวัดตี้ท่านอันพระครูชลทานพิทักษ์นี่ก็เขตตำบลแม่ปงเหมือนกั๋นเนาะ อ๋อ ครับ ครับ วัดแม่ฮ่องไคร้ แต่เปิ้นผู้ดูแลวัดห่างวัดร้าง โอ้ โอ้ ต๋นบุญ พัฒนาในส่วนนี้ตวยเนาะ ต๋นบุญ ต๋นบุญ ครับ ขอบคุณข้อมูลเน่อ ตุ๊ลุงเน่อ ขอบคุณมากครับ ขอบคุณครับ สาธุ สาธุ เจริญพรปี้น้องบ้านต้นซาน เมืองฝาง แม่บัวผัด เจ้า อนุโมทนาบุญเน่อ ตี้จะไปแม่ฮ่องสอนเน่อ เจ้า ถ้าบ่ลุกเจ๊ก็จวนไปนะ ไปบ่ลุกมันหนาวแต๊ โอ้ ไปลุกก่ะ บ่ลุกจะได้อะ เปิ้นจวนไปก็ต้องไปก่ะยายอะ ใค่ปะอี่แม่แน่ ใค่หันกั๋นแน่ เอ้า เมินแล้วไปหันกั๋นแต๊ นั่นน่ะ เดี๋ยววันฮือนะ วันนี้วันพูก เออ วันพูกก่ะ วันพูกจะเข้ามาเมืองฝางเน่อ จะไปหาหลวงป้อ อี่แม่ไปหาก่อ เออ มันกั๋น มันกั๋นน่ะ จะไปกราบหลวงป้ออันตี้เมืองฝาง ก็มีนอน บ่ค่อยมี มันไป มีไปส่งอะ อ๋อล่ะ เจ้า เจ้า ไปครับ ตี้จะหอมบุญและฝากกันจะหื้อเจ๊ไปหอมไปหื้อละ อ๋อ เจ้าแม่ เจ้า ครับ นะ เจ้าแม่ ขอเจ๊ไปหอมหื้อก่อน อย่างวันนี้เขาก็ประแตนให้เจ๊มาลงเอาอย่างตี้มาหาแม่กะ อ๋อ เจ้า ได้ก่ะ ได้ก่ะ บอกว่าจะมาลูก เจ้า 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 ขออาจ๋ารย์นะเจ้า ก๋ำลังใจ๋เน่อ สาธุ บุญรักษาอี่แม่เน่อ ทางนั้นไปด้วยความปลอดภัยเนี่ย มาเมืองฝางก็ด้วยความปลอดภัย ไปแม่ฮ่องสอนก็ด้วยความปลอดภัยเน่อ สาธุ บุญฮักษาสมกับกำปากอี่แม่เน่อ ป้อหนานอนันต์ เมืองสา เมืองน่าน ครับ นมัสการครับมหา เดินมาจับจังหวะพอดีเลย จับจังหวะพอดีแหละ เออ ตื่นเจ๊านี่หาวหลายรอบแล้วนี่ ครับผม โอ้ย แม่สายพิษเนี่ยจะมีวิชาปัญญา มีปัญญา ปัญญาแต๊ แม่สายพิษเนี่ยเนาะ เออ จะแบ่งปัน โอ้ เปิ้นอัน เปิ้นจ๋ำเข้าจ๋ำเคี้ยได้เก่งเนาะ ป้อเนาะ สุดยอด สมองเปิ้นดีนะ ธรรมะแอลแม่สาว เออ น่ากะ น่า แม่สายพิษ แม่สายพิษไปแอ่วเวียงสาพ่องเน่อน่ะ แม่สายทอง แม่สายทอง เออ แม่สายพิษก็เก่ง แม่สายทองก็เก่ง สองคนน่ะ ตึงเก่งตึงสอง แม่สายทองเน่อ สาธุ ขอบคุณอี่ป้อเน่อ โอ้ บุญฮักษา ป้อหนานอนันต์ เวียงสา เจริญปอนแม่สุทัศน์ โอ้ ปี้น้องแม่วางโลหิมกั๋นนี่ เจ้า ว่าเจ้า เจ้าค่ะ เจ้า อี่แม่ วันนี้อยู่เหล่ามณฑา เจ้า ฟังคติสอนใจ๋เนาะ เจ้า อี่แม่ แล้วก็อันรอสักวันก่อน รอสักคำก่อนจะอัน โอนไปหาต้านสาธิตว่าอันร่วมทำบุญตวยเนาะ อ๋อ ดีก่ะ ได้ก่ะ ได้ก่ะ เจ้า อี่แม่ ขอบคุณอี่แม่ล่วงหน้าเด้อ สาธุ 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 เอาละ เจริญปอนปี้น้องหนองบัว ชัยปราการ จะหื้อแวะหาก่อวันพูก เจ้า ไหว้สาเจ้าต้านมหา จะหื้อแวะหาก่ำหื้อแวะ เอ๊ะ ใค่หัวหยัง เจ้า หนาวแล้วนะ ชัยปราการหนาวขนาดเดี๋ยวเนี่ย โอ้ หนาวอั้นไปอะ หนาว ประมาณนั้นแหละ หนาวกั๋นนะ เออ จะไปกราบหลวงป้อเหียกำ ออกพรรษาบ่ได้กราบเปิ้นกำเตื้อ ฟังแต่เจ๊านะเจ้า ชัดเจนดีเน่อต้าน สาธุ ขอบคุณอี่แม่เน่อ ไหว้สาเจ้า ก๋ำลังใจ๋ตวยเน่อ สาธุ สาธุ เจ้า ไหว้สาเจ้า เอาละ ลูกชัยปราการจะไปเมืองน่านแหมกำก่อนเน่อ ป้อหนานประเสริฐนาน้อยเมืองน่าน ครับ ไหว้สาครับต้านพระอาจ๋ารย์ นี่ป้อได้ติดต๋ามรับฟังแต่เจ๊าครับ ฟังนักเทศน์ก็ม่วนดีครับ ได้ยินเสียงแจ้วๆ โอ้ กึ๊ดฮอดอยู่ตลอดครับ โอ้ ขอบคุณ ขอบคุณ ม่วนใจ๋ครับเนาะ เพราะว่าอันแสงไฟสว่างต๋า แสงธรรมสว่างใจ๋ น้องธรรมน้องใสน้องแสงนาค ครับ ก๋ำลังใจ๋ เอ๊ะ ก็โยมปี้ ก็เตี้ยง 5 นาทีก็เลิก โอ้ ม่วนกั๋นเนาะ ตะคืนครบชุดเปิ้นเนาะ เออ ม่วนตลอดอะ แต่ดีกั๋น ดีกั๋นเนาะ แต่ถ้ามันแหล่งเดิ็ก มันแหล่งม่วนอะ ใจ้ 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 คนตี้เปิ้นติดต๋ามก็ดูต่างโทรเข้ามาเนาะปี้เนาะ ครับ มันเขาสุดท้ายเนี่ย เขาจะม่วน คนเฒ่าคนแก่เนี่ย ไปช่วงคนเฒ่าคนแก่แต๊ๆ ล่ะ เจ้า นั่นก็ เจ้า ฝากไว้ เย็บไปเรื่อยๆ เนาะ เรื่องของงานผ้าป่าเฮาวันตี้ 15 นะโยมปี้เน่อ ฝากไว้ เจ้า เจ้า เออ ถ้ามีเวลาก็จะออกตวยอย่างเนี้ยเนาะ เจ้า เจ้า ขอบคุณโยมปี้นักๆ เน่อ โทรมาเป๋นก๋ำลังใจ๋หื้อกั๋น สา บุญรักษา บุญรักษา โยมปี้พิสมัย แม่สายพิณ กัลยา ปี้น้องตุ้งซาน มีคนพาดพิงเถิงละ เจ้า กราบไหว้สาเจ้า ต้านพระมหา เออ ป้ออัน ป้อประเสริฐนั้น อันป้อหนานอันนั้นบอกไปแอ่วพ่องเน่อ อี่หว่า ไปก่อ ขอบคุณอย่างนักเน่อ ป้อน้อยป้อหนาน ตี้ฮู้เถิงแม่สายพิณเมืองปาน ขอบคุณนะเจ้าป้อเน่อ หื้อก๋ำลังใจ๋นะเจ้าเน่อ อ้าว มีหยังมาฝากวันนี้ มีซอสักบทก้า ขอกราบไหว้สาครูบาอาจ๋ารย์ แม่สายพิณคนบ่างามฟังอยู่เน่อเจ้า ผู้เจ้าผู้แลตั้งใจ๋แต่เฮาฟังพระครูต้านเจ้า กู้ต๋นกู้องค์ ได้ฟังธรรมะแล้วหายโลภโกรธหลง เป๋นสิริมงคลแทบจองกลับบ้าน จิตใจ๋เบิกบานเถิงวันค่ำเจ้า แม่ฉลาดใจ๋ซ้อน แม่คำนวณกล้าแข็ง แม่จันทร์ฟอง แม่กองแรง เป๋นตั๋วแทนจาวบ้าน แม่สายพิณเมืองปานฟังอยู่บ่ก๊าน ก๊านหยัง ตั๋วเมืองตั๋วบ้าน ขอขอบพระคุณ ใค่ฟังธรรมะตึงบ่หื้อหายสูญ ขอกราบเจ้าคุณพระสงฆ์องค์เจ้า จิตใจ๋ของเฮาม่วนงามแจ้งลำ เต้าอี้ก่อนเนาะต้านพระมหา กำเหลียวเวลาเปิ้นจะหมดเที่ยง ตั๋วแม่สายพิณ แม่ใบนาเกียง จะว่าไปเสี้ยงเวลาบ่าเมิน เจ้า ขอบคุณเนาะ ขอบคุณรำคาญนะเจ้าเนาะ สาธุ สาธุ บ่มีใผรำปานคนงาม สาธุ ขอบคุณอี่แม่เน่อ แม่สายพิณเปิ้นชอบอมเมี่ยงอีกอะเนาะ แม่ใบนาเกียง เจริญปอนแม่น้อยท่าโทก โยมแม่ ฮับแล้วเน่อ มัว เจ้า แม่ เจ้า ฟังอยู่เน่อ เจ้า สาธุแม่ เดี๋ยวอยู่เหล่ามณฑาอยู่แหละ เจ้า เหล่ามณฑา วันนี้จะไปสันป่าตอง อ๋อ เดินทางปลอดภัยเน่อ เจ้า เจริญปอน ขอบคุณโยมแม่ สาธุ สาธุเน่อ บุญรักษาเน่อแม่เน่อ เจ้า สาธุ สาธุ เอาละ ศรัทธาญาติโยม ต๋อนนี้เวลาหมด หมดเวลา 4 57 นาที ก็ขอหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณเจ๊าวันนี้ หื้อต้านเจ้ามีความสุข หื้อต้านเจ้ามีความเจริญเหมือนกั๋นจุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ